তো রাধে রাধে হাব্বিরে মি মোর হমা জানাউরি। আজিকার এ লাইভ অনুষ্ঠান এহানাত, লাইভ প্রবচনে মি মলয় সিংহ, সহকারী অধ্যাপক, মহাপুরুষ শ্রীমন্ত শঙ্করদেব বিশ্ববিদ্যালয়, গৌহাটি ক্যাম্পাসত্ত। মি অত্যন্ত হারৌ অসু আজি এডমিন বর্গই মোরে আজি গীতা প্রবচনে মোরে নিমন্ত্রণ দেসি, উহানর কা মি নিয়াম হারৌ অসু, তানুরে মি ধন্যবাদ জানাউরি। মানস দা, হিমাংশু দা, আর আগো যত এডমিন বর্গ আসি তানুরে মি মোর হমা জানাউরি। বারো শ্রোতা বর্গ, গুরুজন বর্গ, যেতা আজি লাইভ এহান চেইতারা, তানুর হাব্বিরেও হমা জানাউরি। আজিকার গীতা প্রবচনে মি গীতার ষষ্ঠ অধ্যায়র শ্লোক 10 নম্বরেত্ত অকরিয়া 19 নম্বর পেয়া ব্যাখ্যা করতৌ, কোনো ভুল ত্রুটি অইলে মোরে মাফ করে দিবা। মানে পয়লা স্টার্ট করুরি মি মোর স্তবনহানলো। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं। यत्कृपा तमहं वन्दे परमानन्दसागरम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरम्। तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। ষষ্ঠ অধ্যায় শ্রীমদ্ভগবদ্গীতাত মহাযোগেশ্বর শ্রীকৃষ্ণ ধ্যান যোগর বিষয়ে আলোচনা করেছে, ডিটেইল আলোচনা করেছে। ধ্যান করতে কিতা লাগের, কিতা কিতা জিনিস লাগের, যোগী আগ ধ্যান করলে তার কিহান রেজাল্টহান অর, হাব্বি বিষয়ে। আলটিমেটলি আমি কিতা অয়ার, আমি স্বাস্থ্যবান, আমার মন পবিত্র অর, বারো আমি সম্পূর্ণরূপে আমার ব্যক্তিত্বহানরে বিকাশ করে পারিয়ার। তে ধ্যান যোগর মাঝে কিতা আমি ইয়ে করিয়ার, কিতা কিতা জিনিস আমি কন্ট্রোল করে পারিয়ার। পয়লা ইলতাই আমার দেহ আগ কন্ট্রোল করানি, তারপিছত ইন্দ্রিয়, সেন্সেস, তারপিছত মাইন্ড, আমার মাইন্ড এগো, আত্মা এগো, তারপিছত ইন্টেলেক্ট, মানে আমার বুদ্ধি যেহান আছে, এতা হাবি কন্ট্রোল করিয়া আমি ধ্যান যোগে সাকসেস অনা পারিয়ার। সো ধ্যান যোগা অহান ইলতাই সেলফ কন্ট্রোল, অর্থাৎ নিজরে কন্ট্রোল করানি, উহানেই ধ্যান যোগা। আমার আত্মাগ ইলতাই ইনস্ট্রুমেন্ট, আমার চিত্তগ যেগ আছে, চিত্তগরে কন্ট্রোল করানি, মনহানরে পবিত্র করানি, উহানেই এতে ইনস্ট্রুমেন্টহান আমি ইউজ করিয়ার তাই চিত্তগ বা মন এহান বা আত্মাগরে ইউজ করিয়া আমি লিবারেশন, মোক্ষ প্রাপ্তি। তো যোগশাস্ত্র পতঞ্জলি মা আটহান স্টেপ মাতেছে। যম, নিয়ম, আসন, প্রাণায়াম, ধারণা, প্রত্যাহার, ধারণা, ধ্যান, সমাধি, এসাদে আটগো অঙ্গ প্র্যাকটিস করানিকা মাতেছে। প্র্যাকটিস করলে কিতা অইতই? মোক্ষ প্রাপ্তি অইতাঙাই, নির্বাণ প্রাপ্তি। তো মোক্ষ প্রাপ্তি এহান কিহান? মোক্ষ প্রাপ্তি এহান ইলতাই Free from disease, আমার গারিগত কোনো রকমর নোয়ারা পানি নাক। Full of knowledge, সর্বজ্ঞাতা হনা লাগতই আমি। ফ্রিডম, আমার মনর ভিতরে কোনো ভয় না থাইতই। আমি আমার ইন্দ্রিয়, দেহ ইন্দ্রিয় কন্ট্রোল করানি। যে কোনো পরিস্থিতিত স্থিতপ্রজ্ঞায়া যে কোনো চ্যালেঞ্জ আমি ফেস করানি। তো ঔহানেই লিবারেশন, মোক্ষ প্রাপ্তি, নির্বাণ প্রাপ্তি। তো পয়লাই এহানতে রাজযোগ আরিওহান, ষষ্ঠ অধ্যায় এহান রাজযোগর বিষয়ে আলোচনা করেছে। তো পয়লা ধ্যান শ্লোক যেহান আছে, এবং রাজযোগর ধ্যান শ্লোকহান যেহান, ঔহান ইলতাই গীতার ধ্যান শ্লোক 9 নম্বর শ্লোকহান যেহান, ধ্যান শ্লোক। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुस्सुरासुरगणाः। देवाय तस्मै नमः। অর্থাৎ ব্রহ্মা, বরুণদেব, ইন্দ্রদেব, রুদ্রদেব বা বায়ু দেবতা, এতা হাব্বিরে প্রেয়ার করতারাতা, তা নমস্কার জানিতারাতা কুঙ্গই। তা এতা হাবি দবে নমস্কার জানিতারাতা মহাযোগেশ্বর শ্রীকৃষ্ণরে। ব্রহ্মা, বরুণদেব, ইন্দ্র, রুদ্র, মরুত, বায়ু, হাব্বিয়ে মহাযোগেশ্বর শ্রীকৃষ্ণরে বৈদিক মন্ত্রর দ্বারা পূজা অর্চনা করতারা। সামবেদী যেতা গেইতারা, তানু বেদ অঙ্গল, বেদাঙ্গল, পদক্রম, উতাল, সামবেদর যেতা এলা আছে উতা, ভগবান শ্রীকৃষ্ণর হাব্বি উতা হমাইতারা, উতা গেয়া গেয়া। তো এহানার মাঝে যোগীর যেবাকা, যোগী ধ্যানেও তানু ভগবান শ্রীকৃষ্ণর লগে একাত্ম চিত্ত ইয়া থাইতারা আসনে বইয়া। তো ঔহানে ধ্যান শ্লোকহান, এহান আমি ধ্যান করানি লাগতই পইলাই রাজযোগর ভগবান শ্রীকৃষ্ণর। ভগবান শ্রীকৃষ্ণরে বেদ, উপনিষদ, সামবেদ স্পেশালি হবা করে তারে প্রত্যেক ইয়ত পূজা অর্চনা দিতারা। যাহার শেষ জানেন না দেব অসুরগণ। দেবতা অসুরে যে ভগবান শ্রীকৃষ্ণর শেষ জানেন না, উগরে নমস্কার করানি। এহানে ধ্যান শ্লোকহান। তো আজিকার পৈলাকার 10 নম্বর শ্লোক যেহান আছে, ঔহানাত্ত মি আজি ব্যাখ্যা করানি আরম্ভ করতৌ। ষষ্ঠ অধ্যায়র 10 নম্বর শ্লোক। স্ক্রিন শেয়ার করেছিলু হান্তে নাও oil. Screen share করানি মনাছিলু। তো শ্লোক নাম্বার 9, 9 নম্বর শ্লোকে মাতেছে তাই, योगी युञ्जीत सततमात्मानं रहसि स्थितः। एकाकी यतचित्तात्मा निराशीरपरिग्रहः। অর্থাৎ রহসি স্থিতঃ, যোগী এগ আকখুলা নির্জনে থাইয়া, একাকী, আকখুলা নির্জনে থাইয়া, যতচিত্তাত্মা, চিত্তগরে কন্ট্রোল করিয়া, চিত্ত অর্থাৎ মাইন্ড, মন এহানরে কন্ট্রোল করিয়া, নিরাশির অপরিগ্রহ, নিরাশির মিন্স কোনো রকমর আশা আকাঙ্ক্ষা নেই তারা, একই নয়া মনহান কন্ট্রোল করিয়া, বয়া ভগবানর প্রতি শরণ লইয়া তা মেডিটেশন করের, ভগবানর লগে কানেকশন অর্থাৎ ইউনিয়ন, উহানেই যোগ। তো আত্মা পরমাত্মার মিলন যেহান, উহানেই যোগ বুলিয়া আমি হারপেয়ার। তো এপেও রহসি স্থিতঃ, নিজর মনহান কন্ট্রোল করিয়া করানি কাইলে আকখুলা নির্জন স্থানে যেপেই কোনো রকমর হাল্লাগুল্লা নেই, উপেই বয়া একাকী আকখুলা গই যতচিত্তাত্মা, নিজর চিত্তগরে কন্ট্রোল করিয়া, নিরাশির, কোনো রকমর আশা আকাঙ্ক্ষা না থইয়া, বাস্তবিক জগতর লগে কোনো সম্পর্ক না থইয়া, অপরিগ্রহ, কোনো রকমর লোভ লালসা নেই তার সংসারর প্রতি। ঔবাকা তা পরমাত্মার লগে মিলন তার অনা পারের। এতা ইলতাই কিসাদে মেডিটেশন করানি, উহানো ধ্যান করানি, উহানো প্রসেসহান ভগবান শ্রীকৃষ্ণই মাতে যারগাতা। 11 নম্বর শ্লোকহান ইলতাই, শুচৌ দেশে প্রতিষ্ঠাপ্য স্থিরম আসনম আত্মনঃ। নাত্যুচ্ছ্রিতম নাতিনীচম চৈলাজীনকুশোত্তরম। আমি ধ্যান প্র্যাকটিস করতে গেলেগা কিতা কিতা জিনিস লাগের? শুচৌ দেশে, হব্বা পবিত্র জাগাহান লাগতই। শুচৌ মানে পবিত্র, পরিষ্কার জাগাহান লাগতই। প্রতিষ্ঠাপ্য, নিজরে স্থাপন করানি। স্থির আসনম, যে আসনহান স্থির অইয়া থা পারতেই, ঔ আসনহানাত বহানি। নাত্যুচ্ছ্রিতম নাতিনীচম, ন অতি উচ্ছ্রিতম, মানে উহান উচয়াও না থানি জাগা উহান, তলয়াও না থানি, তলও না থানি। চৈলা আজীন কুশোত্তরম। চৈল মিন্স ক্লথ। চৈল ইলতাই ক্লথ, ফুতিহান। অজীন মিন্স আমার হরিণর চামড়াহান। তাৰপিছত কুশগ্রাস, আমারতা যে কোনো পূজাত কুশাসন ব্যবহার করিয়ার। হান্তে পইলা কুশাসন দেনা, উতার গজে হরিণর চামড়াহান দেনা। তো উতার গজে ফুতিয়াহান দেনা, কটনর ফুতিয়াহান। উহানেই মানে উহান আসনহান ইলতা মেডিটেশন করানির। এ 10 নম্বর, 11 নম্বর শ্লোকে ভগবান শ্রীকৃষ্ণই কিসাদে মেডিটেশন, ধ্যান আমি করে পারতাঙাই, উহানর টেকনিকহান মাতেছেতা। কিসাদে আসনহানাত বহানি, আসন উহান হংকরতে কিতা কিতা লাগের, চৈল অজীন কুশোত্তরম, পইলা ফুতিহান, পইলা কুশগ্রাস, তার পিছেদে হরিণর চামড়াহান, তার পিছেদে ফুতিহান। উহানাত বইয়া ধ্যান করানি। পরিষ্কার জাগাহানাত বইয়া, যে জাগাহানাত কোনো রকমর ময়লা বা পাথর সাথর নেই, প্লেন এরিয়া অনা লাগবে। আচ্ছা, তার পিছেদে শ্লোক নম্বর 12ত কিসাদে টেকনিকহানলো মেডিটেশন করানি, ধ্যান করানি, উহান মাতেছেতা। তত্রৈকাগ্রং মনঃ কৃত্বা যতচিত্তেন্দ্রিয়ক্রিয়াঃ। উপবিশ্যাসনে যুঞ্জাৎ যোগমাত্মবিশুদ্ধয়ে। তত্রৈকাগ্রম, ঔপেই মাঝে একাগ্র ইয়া ওয়ান পয়েন্টেড অনা। অর্থাৎ মনহান এক পয়েন্ট, পয়েন্ট আগত মনহান নিয়া যানা। যতচিত্তেন্দ্রিয়ক্রিয়াঃ। আমার চিত্তর ইন্দ্রিয় যেতা আছে, পঞ্চ ইন্দ্রিয়, পঞ্চ জ্ঞানেন্দ্রিয়, হাবি কন্ট্রোল করানি, মাইন্ড কন্ট্রোল করানি। ইন্দ্রিয়র অ্যাক্টিভিটিস যেতা আছে, ইন্দ্রিয়র কার্যকলাপ যেতা আছে, উতাও হাবি কন্ট্রোল করানি। নাইলে তো মেডিটেশন করানি নুয়ারতাঙাই, ধ্যান করানি নুয়ারতাঙাই। যদি ইন্দ্রিয় সংযত নার, মনহান যদি কন্ট্রোল নার, মেডিটেশনেই না অইতই। তো ভগবান শ্রীকৃষ্ণ মহাযোগেশ্বর একদম সায়েন্টিফিক্যালি ধ্যানর টেকনিক এতা মাতেছেতা। উপবিশ্যাসনে যুঞ্জ্যাৎ যোগম আত্মবিশুদ্ধয়ে। ঔ আসন মনাত বহিয়া একান্ত মনে ওয়ান পয়েন্টেড, মনহান কোনো বিন্দু আগত স্থির করিয়া, বিন্দুগতে কুংগ বুল্লে মহাযোগেশ্বর শ্রীকৃষ্ণর মানে স্মরণ করিয়া, ঔগই বিন্দু অনা লাগতই। যোগম আত্মবিশুদ্ধয়ে, যোগ আমি যেতা অভ্যাস করতাঙাই, অভ্যাসর ফলে কিতা অইতই? আত্মবিশুদ্ধি। আত্মবিশুদ্ধ মানে মন এহানরে বিশুদ্ধ পবিত্র করানি। আত্মাগো পবিত্র, মনহান পবিত্র অইলে আত্মাগো পবিত্র অইতই। আমার মন এহান যদি পবিত্র নার, আমি আসন করিয়া কোনো লাভ নেই, আসন করেই নুয়ারতাঙাই। তার পিছেকার টেকনিকহান কিহান মাতেছে, ধ্যানহান করানির কিহান, আরাকউ কিতা করানি লাগে। সমং কায়শিরোগ্রীবং ধারয়ন্নচলং স্থিরঃ। সমম মিন্স সমান করিয়া থনা। কায়শিরোগ্রীব। কায় মিন্স আমার দেহাগ, শিরো মিন্স আমার মুরগ, গ্রীব আমার নাক, গারেগ, গারগই, মুরগই, দেহাগই সিধা করিয়া থনা। ধারয়ন্নচলং স্থিরঃ, ধারণ করানি লাগতই। ধারণ করিয়া অচলম, কোনো ধরনের নড়চড় করানি না লাগে, নড়চড় করানি নুয়ারতেই। স্থিরঃ, স্থির অইয়া বহানি। গারে কোনো রকমর শিভারিং, মানে লড়ানি না। তাৰপিছত সম্প্রেক্ষ্য নাসিকাগ্রং স্বম্, সম্প্রেক্ষ্য, তোর নাসিকাগ্র দৃষ্টি থইয়া, দিশশ্চানবলোকয়ন্। সম্প্রেক্ষ্য মিন্স দৃষ্টিহান এপেই থনা। সম্প্রেক্ষ্য মানে নাসিকাগ্র দৃষ্টি যেহান, নাসিকাগ্র মানে দৃষ্টি যেহান, সম্প্রেক্ষ্য নাসিকাগ্র, নিজর নাসিকাগ্র দৃষ্টিহান থইয়া, দিশশ্চানবলোকয়ন্, অন্য কোনো বারাদে না চেয়া, উপে স্থির অইয়া মেডিটেশন ধ্যান করানি। ভগবান শ্রীকৃষ্ণই মাতের। উতার পিছেকার শ্লোকহান ইলতাই শ্লোক নম্বর 14। প্রশান্তাত্মা বিগতভীঃ ব্রহ্মচারী ব্রতে স্থিতঃ। মনঃ সংযম্য মচ্চিত্তঃ যুক্ত আসীত মৎপরঃ। প্রশান্তাত্মা। So, network problem Ahan অপলগা হান্তে। আচ্ছা, প্রশান্তাত্মা বিগতভীঃ ব্রহ্মচারী ব্রতে স্থিতঃ। মনঃ সংযম্য মচ্চিত্তঃ যুক্ত আসীত মৎপরঃ। ভগবান শ্রীকৃষ্ণই মাতেরতা প্রশান্তাত্মা, মনহান স্থির করিয়া, প্রশান্ত আত্মা, আত্মাগ শান্ত করিয়া, বিগতভীঃ, কোনো রকমের ভয় মনহানাত না থানি। ব্রহ্মচারী ব্রতে স্থিতঃ, ব্রহ্মচারীগর দেখি ব্রত অইয়া থানা। ব্রতহান এমনভাবে অনা লাগতই ব্রহ্মচারী। ব্রহ্মচর্য পালন করতে কিতা কিতা লাগে? কায়া মন বাচা। মনহানলো কোনো ধরনের খারাপ চিন্তা না করানি, কামহানলো না করানি, কথালও না করানি। কায়া, মন, বাচা, ব্রহ্মচর্য পালনে খুব কঠিন এতা। ব্রহ্মচর্য ইলতাই নিজর ব্যবহার উহানরে কন্ট্রোল করানি, নিজর ইন্দ্রিয় সংযম করানি। ব্রহ্মচারী ব্রতে স্থিতঃ, ব্রহ্মচারী দেখিকে স্থিত অইয়া, মনঃ সংযম্য, মনহান কন্ট্রোল, সংযম মিন্স কন্ট্রোল করিয়া, মন এহান কন্ট্রোল করিয়া, মচ্চিত্ত, মচ্চিত্ত এপেই ভগবান শ্রীকৃষ্ণরং চিত্তগ উৎসর্গ করানি। যুক্ত আসীৎ মৎপরঃ, এনগেজড। এসাদে করিয়া ধ্যান করিয়া ভগবান শ্রীকৃষ্ণই মোর পরম মোক্ষ প্রাপ্তি বুলিয়া ধ্যান করানি। সুপ্রিম গোল। ভগবান শ্রীকৃষ্ণ ইলতাই সুপ্রিম গোল। ভগবান শ্রীকৃষ্ণরে পানা উহান ইলতাই মোক্ষ প্রাপ্তি। এপেই এহান মাতেছেতা। উহানর পিছে ইলতাই শ্লোক নাম্বার 15। युञ्जन्नेवं सदात्मानं योगी नियतमानसः। शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। তদ যুঞ্জন্নেব, মন এহানরে নিরন্তর মানে হবা করে থইয়া, কোনো ডিস্টারবেন্স না করিয়া থইয়া, আত্মানম্, সদাত্মানম্, নিরন্তর আত্মাগরে শ্রীকৃষ্ণর প্রতি নিরন্তর ধ্যানে থইয়া, যোগী নিয়তমানসঃ, যেগো যোগীগো মানে ধ্যান করতই, মানে ভগবান শ্রীকৃষ্ণরে মনে থইয়া ধ্যানে বইতই। মনঃ সংযম্য মচ্চিত্তঃ যুক্ত আসীত মৎপরঃ। ভগবানরাং টোটালি সারেন্ডার করতই। মাইন্ড, মন এহান পুরা কন্ট্রোল করিয়া থইতই। এহানাত মাতেছেতাই ভগবান শ্রীকৃষ্ণই মাইন্ড এগো ডিসিপ্লিন করানি লাগতই। কিহানরকা বুললে, নির্বাণরকা। নির্বাণ মিন্স মোক্ষ প্রাপ্তিরকা। নির্বাণ মোক্ষ প্রাপ্তি means total silence, supreme bliss বুলিয়া মাতের, ফ্রিডম, মোক্ষ। ফ্রিডম মানে কোনো ধরনর নেগেটিভিটি আমার মানে না থইতই, টোটাল সাইলেন্স বুলিয়া মাততারা ইংলিশে। Total freedom, full of knowledge, transcendent, supreme bliss, আনন্দ স্থিতি, পরম আনন্দ স্থিতি। ঔহানেই নির্বাণ পরমাম। ভগবান শ্রীকৃষ্ণ যেগো ধ্যান করতই, এসাদে করিয়া সাফল্যমণ্ডিত অইয়া তা নির্বাণ স্থিতি প্রাপ্ত অইতই। তার পিছেকার শ্লোকহান ইলতাই, শ্লোক নাম্বার 16। नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः। न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन। অর্থাৎ অর্জুনরে মাতের তাই, অশ্নতঃ, অশ্নতঃ অর্জুন, যেগই খার নিয়াম করে। যেগো নাওখার, হুদ্দা একাদশী করের, ফাস্টিং করের, যেগো নিয়ামপারা ঘুমজের, যেগো সুক্ক নাও ঘুমজের, হুদ্দা জাগিয়া থার, তার ঘুম নেই, অনিদ্রা প্রবলেম। ceaselessly awake. ঔগরতা মানে যোগার মাঝে সাফল্য না অইতই। ঔসাদে মানুগ যেগো বেজানগো খার, খানার মাঝে কোনো কন্ট্রোল নেই, যেগো হুদ্দা কম খার, যেগো ফাস্টিং করের, একাদশী নিয়াম করের, যেগো নিয়াম পারা ঘুমজের, যেগো নাও ঘুমজের, যেগোরতা অনিদ্রা প্রবলেম থার, ঔতার কা বুলিয়া যোগ শাস্ত্রহান ঔগর কা বুলিয়া সফল না অর। তার পিছেকার শ্লোকহান ইলতা, যুক্তাহারবিহারস্য যুক্তচেষ্টস্য কর্মসু যুক্তস্বপ্নাববোধস্য যোগো ভবতি দুঃখহঃ। আগেকার শ্লোক এহানাত মাতলতাই যোগার সফলতা কারতা না অর। এবাকার শ্লোক এহানাত, 17 নম্বর শ্লোকে মাতেরতাই, যোগা হাব্বি দুঃখ হরণ করে পারে যোগা, যোগ করলে। ঔহানতে কিসাদে করানি লাগতই? যুক্ত আহার বিহারস্য। আমি খানিহান যেহান খেয়ার, ঔহানাত রেগুলেশন আনানি লাগতই। মানে না কম খানা, না নিয়াম খানা। মধ্য মার্গ বুলিয়া বুদ্ধই মাতেছে। ভগবান বুদ্ধই মধ্য মার্গ বুলিয়া, মধ্য মার্গ ফলো করিয়া ভগবান বুদ্ধই নির্বাণ প্রাপ্ত অছিল। তো ভগবান শ্রীকৃষ্ণয়ও সেইম ঔহান মাতের এবে, যুক্তাহার বিহারস্য, যুক্ত আহার, মানে মডারেট আহার, মডারেট মানে নিয়ামও না খানি, কমও না খানি। যুক্ত আহার, বিহারস্য। বিহারস্য রিক্রিয়েশন। আমি জিরানি, হারৌ অনি, ঔহানো নিয়াম পারা হারৌ নানি, নিয়াম পারা না জিরানি, ঔহানো মধ্য মার্গ চলাই লাগতই। যুক্তচেষ্টস্য কর্মসু। আমার কর্মর মাঝে ব্যালেন্স আনানি লাগতই। আমি যেতা যেতা কাম করিয়ার, নিয়ামও কাম না করানি, নিয়াম করলে থকহীন অইতাঙাই, কম কাম করলেও আমি লেজি অইতাঙাই। ঔহানাতও ব্যালেন্স আনানি, কর্মসু। যুক্তস্বপ্নাববোধস্য। যুক্ত স্বপ্ন। অর্থাৎ আমি ঘুমজানিহানও নিয়াম না ঘুমজানি, নিয়াম কম না ঘুমজানি, যোগো ভবতি দুঃখহঃ। এতা হাবি যদি আমি পালন করিয়া যারগা ঔহান অইলে যোগাই হাব্বি দুঃখ হরণ করে পারের। ঔ যোগীগরতা কোনো রকমের দুঃখ নাও থার। এবাকা শ্লোক নম্বর 18। শ্লোক নম্বর 18ত মাতেরতাই যোগীর লক্ষণ, কুঙগ কুঙগ যোগী, ঔহানর লক্ষণহান মাতেরতাই। যদা বিনিয়तं চিত্তम् আত্মন্যেবাবতিষ্ঠতে। নিঃস্পৃহঃ সর্বকামেভ্যো যুক্ত ইত্যুচ্যতে তদা। যদা বিনিয়তম, যেবাকা মাইন্ড এগো, আমার মন এহান পুরা কন্ট্রোল অইতই, ফুল্লি কন্ট্রোল। বিনিয়তম মানে পুরা কন্ট্রোল, বিনিয়তম চিত্তম। এবং চিত্তম আত্মন্যেব অবতিষ্ঠতে, যেগো আত্মার লগত, পরমাত্মার লগত যেবাকা থাইতই, নিঃস্পৃহঃ, যেগরতা কোনো রকমের স্পৃহা না থাইতই, free from cravings, craving কোনো ধরনের আকাঙ্ক্ষা, আশা না থাইতই, সর্বকামেভ্যো, কোনো ধরনের ইচ্ছা, কামেচ্ছা না থাইতই, যুক্ত ইত্যুচ্যতে তদা। ঔগই যোগা করার ঔহান প্রপারলি আমি হারপা পারিয়ার। এপেই যোগীর লক্ষণ ঔহান, যোগী মানে যোগী আগো কিসাদে যোগা করার ঔহান এপেই, কিসাদে ডিসিপ্লিন মাইন্ড ঔ করিয়া, মাইন্ড ঔ ডিসিপ্লিন করিয়া করার ঔহান এপেই লক্ষণহান ভগবান শ্রীকৃষ্ণই মাতেরতা। যোগস্থিতি কিসাদে অর ঔহান। যদা বিনিয়তং চিত্তং আত্মন্যেবাবতিষ্ঠতি। নিঃস্পৃহঃ সর্বকামেভ্যো যুক্ত ইత్యుচ্যতে তদা। মনহান পুরা কন্ট্রোল করানি লাগতই। পরমাত্মার লগত পুরা থানা লাগতই, মনহান একই মানে কানেকশন দিয়া, ইউনিয়ন করিয়া, যুক্ত করিয়া। নিঃস্পৃহঃ, কোনো রকমের আশা আকাঙ্ক্ষা না থনি, সর্বকামেভ্যঃ, কোনো রকমের আশা ভরসা নেই অনি। তাৰপিছত লাস্ট শ্লোকহান ইলতাই, যথা দীপো নিবাতস্থো লিঙ্গতে সোপমা স্মৃতা, যোগিনো যতচিত্তাত্মা যুঞ্জতো যোগমাত্মনঃ। এপেই উদাহরণ আহান দেসে তাই, যথা দীপো, যেসাদে লেম এগো। নিবাতস্থো, যদি লেম এগো আমি জ্বালিয়া থইয়ার, যেপেই বৌহান না লাগের। ন ইঙ্গতে, ইঙ্গতে মিন্স ঔপেই বৌহান যদি নেই অর, ঔহান অইলে ন ইঙ্গতে মিন্স না লড়তই, বৌহানে লড়া নোয়ারতই, লেম এগো। সোপমা স্মৃতা, ঔসাদে উপমাহান আমি স্মরণ করানি লাগতই। যোগীগো যেগো ধ্যানে বইতই ঔগো। যেসাদে লেমগো লাগের, ঔসাদে স্থির অইয়া থাইতই। ঔগরে বৌহানেও লড়া নোয়ারতই। যোগিনো যতচিত্তস্য যুঞ্জতো যোগমাত্মনঃ। যোগীগো এসাদে মাইন্ড এগরে ডিসিপ্লিন করিয়া যোগা প্র্যাকটিস করতই। এপেই যোগীর লক্ষণহান মাতেসে। তো ষষ্ঠ অধ্যায়ে ভগবান শ্রীকৃষ্ণই যেহান মাতেসে এহান ইলতাই, কিসাদে আমি ধ্যান করানি, ধ্যানর টেকনিক, তাৰপিছতে কুংগো যোগীগো ধ্যান করের কিসাদে, ধ্যান করলে আমারতা দুঃখ হরণ অইয়া যারগা, দুঃখ নেই অর, মন এহান পবিত্র অর। তো হাব্বিতাই ইলতাই এপেই মাইন্ড এহান, মন এহান কন্ট্রোল করানি, আমার ইন্দ্রিয়, পঞ্চ ইন্দ্রিয়, পঞ্চ জ্ঞানেন্দ্রিয়, এতা হাবি কন্ট্রোল করানি, সেলফ কন্ট্রোল, নিজরে কন্ট্রোল করানি। তো আত্মাগর লগত মিলন অইয়া থানা, আত্মার লগত মিলন মানে ভগবান শ্রীকৃষ্ণ পরমাত্মার লগে মিলন অইয়া থানা। তো এহানেই আজিকার মোর যেহান, ষষ্ঠ অধ্যায়র যেহান মোর ব্যাখ্যাহান, শ্লোক নাম্বার 10ত্ত 19 পেয়া আজি মি ব্যাখ্যা করলু। তো ভুল ভ্রান্তি অইতেও পারে, ঠার এহানতে মি অমারিক ফ্লুয়েন্সি নেই মোরতা। তো রাজযোগহান যেহান রাজযোগা, তো আমারতা যোগশাস্ত্রর মাঝে চারিহান যোগা, ভক্তি যোগা, কর্ম যোগা, রাজযোগা, জ্ঞান যোগা। তো এপেই মাঝে চারিহান যোগা ইলতাই মেইন যোগশাস্ত্রর মাঝে। আরাকউ বেজান যোগা আছে, ধ্যান যোগা, মন্ত্র যোগা, কুণ্ডলিনী যোগা, অজস্র আছে। কিন্তু স্বামী বিবেকানন্দই মাতের তাই যে কোনো আহান করে পারিয়ার আমি। হয়তো যেগই ভক্তি যোগা মনার, উগো ভক্তি যোগা করিয়া মোক্ষ প্রাপ্তি অনা পারের। যেগই রাজযোগা মনার, যেমন রাজযোগা মনেইলে ধ্যান যোগ, বারো পতঞ্জলি যোগসূত্র এহান পাকনাই লাগতই। পতঞ্জলি যোগসূত্রহান যেহান আছে, উহান ভগবদ্গীতাত যেহান ধ্যান যোগ একদম মিলের। যুক্তাহার বিহারস্য যেহান মাতেছে, উহান ইলতাই সেইম পতঞ্জলি যোগসূত্রত প্রত্যাহার যেহান, প্রত্যাহার ইলতাই ইন্দ্রিয় দমন, অন্তঃকরণ যেতা আমার আছে, উতারে দমন করানি, পঞ্চ ইন্দ্রিয় আমারতা দমন করানি, কন্ট্রোল করানি। পঞ্চ ইন্দ্রিয় দমন করলে কিতা অয়? মাইন্ড পিউরিফিকেশন অয়, মন এহান পিউরিফাই অর। মনহান পিউরিফাই অইলে আমি ধ্যানে বহে পারিয়ার, সমাধি আমারতা পেইতে সাকসেস অয়ার। পরমাত্মার লগত মিলন যেহান, আমি যোগশাস্ত্রর মাতিয়ারতাই আত্মা পরমাত্মার লগত মিলন যেহান, উহানে ইলতাই যোগ। বারো যোগর সংজ্ঞাহান ইলতাই একদম ইজি, সহজ ভাষায় মাতিয়ারতাই আমি মনহান, দেহাগ, বারো আমার প্রাণ এহান, প্রাণহান ইলতাই আমার এই নিংসাহান, তিনোহানি এক করানি, উহানেই যোগ। যোগ মানে জোড়া দেনা। তো জোড়া দেনা মানেই যোগহান। তা শাস্ত্রই মাতেরতাই আত্মা পরমাত্মার লগত মিলন। তো আমি ইংলিশে আমি যেতা প্র্যাকটিক্যালি আমি মাতিয়ার, individual consciousness with super consciousness. তো ব্রহ্মন যেগ, উগর লগে মিলন করানি। আত্মা পরমাত্মা, আত্মার লগে ব্রহ্মন, পরমাত্মা মিলন উহানেই যোগ। হান্তে যোগর মেইন গোলহান ইলতাই কিহান? মোক্ষ প্রাপ্তি, লিবারেশন, নির্বাণ, ফ্রিডম। আমি সাংসারিক জীবনে থাইয়ার, থাইয়াও আমি মুক্তি অনা পারিয়ার। স্বামী বিবেকানন্দে মাতেছে, কর্মযোগা করলেও আমি মুক্তি পা পারিয়ার। নিষ্কাম কর্ম, যেহানর দ্বারা আমি মুক্তি পা পারিয়ার। নিঃস্বার্থ কর্ম, যেহানাত স্বার্থ না থাইতই। তে যেবাকা আমি কর্ম করতাঙাই, ফলর আশা না করানি। ফলর আশাহান কিহান করানি? ফলহান যেহান দিতই উহান ইলতাই কৃষ্ণ প্রসাদ, মহাযোগেশ্বর প্রসাদ বুলিয়া আমি গ্রহণ করানি। সর্বভূত হিতে রতাঃ, welfare of the entire humanity আমি কাম করানি লাগবে। আমার যোগশাস্ত্র, সর্বে ভবন্তু সুখিনঃ, সর্বে সন্তু নিরাময়াঃ, সর্বে ভদ্রাণি পশ্যন্তু, মা কশ্চিৎ দুঃখভাগ্ ভবেৎ। আমি যোগশাস্ত্রই যেবা করিয়ার, আমি দুগই করলেও পৃথিবীর মঙ্গলর কা আমি সব সময় প্রার্থনা করিয়ার। তো ধ্যান শ্লোকত যেহান, ধ্যান শ্লোক এহানাত ভগবান শ্রীকৃষ্ণরে ব্রহ্মা, বরুণ, ইন্দ্র, মরুত, রুদ্র হাবিয়ে পূজা করতারা বেদর মন্ত্রলো। তো every soul, each soul is potentially divine, মানে আমার হাব্বির যে কোনো জীবর দেবত্ব ভাবহান আছে, যেহান আমি কর্মযোগা, রাজযোগা, জ্ঞানযোগা, যে কোনো পথ আগলো আমি উহান এক্সপ্লোর করে পারিয়ার, আমি জাগা পারিয়ার। উহানলো আমি লিবারেশন, মোক্ষ প্রাপ্তি পা পারিয়ার। এ জীবনেও মোক্ষ প্রাপ্তি পেইতাঙাই। মোক্ষ প্রাপ্তি মানে কি, শাস্ত্রর মতে ইলতাই পুনরপি জননম্, পুনরপি মরণম্, উহানাত্ত আমি মুক্তি পানা। মানে পরমাত্মার লগত মিলন। যেবাকা আমি পরমাত্মার লগত ব্রহ্মন, সুপ্রিম রিয়েলিটি যেহান আছে, উহানর লগে যেবাকা মিলন অইতই আমারতা, আমি আকু বারো পৃথিবীত আয়া জন্ম না লইতাঙাইগা। আমার সংস্কার যেতা আছে, সংস্কার হাব্বি ধয়া যিতইগা। সংস্কারর সালেদে, সংস্কার কুম্পেইত্ত আহের আমারতা? গুড কর্ম, ব্যাড কর্ম। আমি যদি হবানেই কাম করিয়ার, উতা সংস্কার ইয়া থাইতই, যেতালো আমি এ জীবন এহানাত, এ বাস্তবিক জীবনে আমি ভুগতাঙাই। যদি এ জীবনে উতা না লইয়র, উহান অইলে আমি বারো জন্ম, নেক্সট জন্ম লনা লাগতই। নেক্সট জন্ম লইয়া এই সংস্কার উতালো আমি ইয়ে করানি লাগতই। হানতে যোগশাস্ত্রত মাতেরতাই আমি সংস্কার যেতা আছে আমার, কুসংস্কার, সঞ্চিত কর্ম, সঞ্চিত কর্মর ফলে আমার যেতা সংস্কার আছে, উতা হাবি আমি ধইয়া মুছিয়া বেলা দেনা পারিয়ার, যদি আমি ধ্যান করে পারিয়ার। ধ্যান করিয়া যদি আমি মহাযোগেশ্বর শ্রীকৃষ্ণর লগত, পরমাত্মার লগত যদি আমি ইয়ে করে পারিয়ার, সমাধি করে পারিয়ার, উহান অইলে আমি নির্বাণ মুক্তি পা পারিয়ার। তো এহানেই যোগশাস্ত্রর ষষ্ঠ অধ্যায়র মাঝে এহানো আরাকউ আছে, হানতে মোর ভাগে পড়েরতাই 10ত্ত 19 পেয়া। ভগবান শ্রীকৃষ্ণই যে গীতার 18 অধ্যায়র মাঝে 18 ধরনর যোগর কথা মাতেছে, যেতা এবাকাও স্টিল সায়েন্টিফিক, এবাকা বেজান গবেষণা চলের। এবং মি নিজেও পেপার আহান দুহান পাবলিশ করলু। আমারতা কনসিয়াসনেস যেহান, কনসিয়াসনেস অর্থাৎ চৈতন্য যেহান মাততারা, অর্থাৎ আত্মা, আমারতা চেতনাহান যদি না থার, চেতনা হানি আত্মা, ইন্ডিভিজুয়াল কনসিয়াসনেস বুলিয়ার। উহান না থাইলে আমি নিহারিকা সিনহা, মুনমুন, বিবেকানন্দর মতে জীবে প্রেম করে যেইজন, সেইজন সেবিছে ঈশ্বর। হরিবল, হরিবল। তো বিবেকানন্দই মাতেরতাই হাব্বিরতাও দেবত্ব গুণ এহান আছে। উহানরে আমি নিকালানি লাগতই। কিতা করিয়া বুললেতে, রাজযোগা, ভক্তিযোগা, জ্ঞানযোগা, যে কোনো আহান। কোনো কোনো মানু আহিতাই কর্মযোগী, তানু কাম করিয়া নুঙেই পেইতারা। কোনো কোনো আহিতাই ভক্তিযোগী। ভক্তিযোগী যেতা অইতারা, উতা অইলতাই তানুর মন উহান নিয়াম কঙালা, থক্ক কাদে পারতারা। উতা অইলতাই ভক্তিযোগী। তানু ভক্তিযোগা পথ এগত সাফল্য পানা পারতারা। উতা জ্ঞানযোগী যেতা, জ্ঞানযোগী অইলতাই সায়েন্টিফিক মোটিভ যেতা থার, যেতাই লজিক বা যেতাই বুদ্ধি নিয়াম খাটিতারা, তানুর কা বুলিয়া জ্ঞানযোগা। তা রাজযোগা যেতা, রাজযোগাহান অইলতাই হাব্বির গজরহান, কন্ট্রোলিং মাইন্ড। তো মন এহান আমি কন্ট্রোল করলে হাবিতা কন্ট্রোল। আজিকালিকার যেতা নুয়ারা পানি, নুয়ারা পানি এতা আমি স্ট্রেস টেনশনর সালেদে। Stress tension mind, মন এব কারণম বন্ধ মোক্ষয়োঃ। মন এহানেই আমারতা বন্ধনর কারণহান, মন এহানেই আমারতা মুক্তি, মোক্ষ প্রাপ্তির কারণহান। আজিকালিকার যেতা নুয়ারা, আমি মাতিয়ার তাই psychosomatic disease. Psycho means mind, somatic means body, disease বলতে নুয়ারা। হাব্বি disease, psychosomatic disease, যেতাও মাতো আজিকালি asthma, diabetes, obesity, arthritis, হাব্বি, হাব্বি stress born disease. আমি মাইন্ড এগর সালেদে আমি এতা হাবি অরতা। মন এহান আমি কন্ট্রোল করে নুয়ারিয়ার, যার ফলে আমার সাইকোসোমাটিক ডিজিজ আজিকার দিনে 90% disease psychosomatic disease. তো সাইকোসোমাটিক ডিজিজে নুয়ারাতাত যোগশাস্ত্রহান আমারতা হবা ইয়া কাম করের। কারণ মডার্ন মেডিসিনে মাইন্ড এহান কন্ট্রোল করাই নুয়ারে। তানু মেডিসিন দিতারা তাই জাস্ট গুঞ্জানিকা দিতারা। গুঞ্জিয়া উঠিল উগো, ট্র্যাঙ্কুইলাইজার দিলা উগো গুঞ্জিয়া উঠিল, আকৌ বারো তার স্ট্রেস টেনশন আরম্ভ অইতই, বারো নুয়ারা আনা ধরা দিতই। হানতে আমি যোগশাস্ত্রলো উহান ট্রিটমেন্ট করিয়ার তাই মনহান। মনহান কন্ট্রোল করানি মানে হাবিতা কন্ট্রোল, নুয়ারাও বালা অয়া যারগা। তো তৈত্তরীয় উপনিষদত পঞ্চকোষ, আমার দেহা বুলতে পঞ্চকোষ। অন্নময় কোষ, প্রাণময় কোষ, মনোময় কোষ, বিজ্ঞানময় কোষ, আনন্দময় কোষ। অন্নময় কোষতে আমি দেখিয়ার যে আমার দেহা বুলতে অন্নময় কোষ, পঞ্চতত্ত্ব দেহাগত আছে। প্রাণময় কোষে প্রাণহান যেহান চলের, আমি কথা টটরা পারিয়ার, আমি আত লড়া পারিয়ার, আমি আটে পারিয়ার, সূর্যগ বিয়ান্ত ইয়র, বারো মাদানে নেয়র, নদী এতা যারগা, এতা হাব্বি প্রাণর সালে দরতা। প্রাণ এহান তাই, every inches of space, প্রাণ is available. Every inches of space. তো প্রাণো ব্রহ্মেতি ব্যজানাৎ। তৎ প্রাণ এহান ইলতাই ব্রহ্ম, পরমাত্মা। উপনিষদে মাতেরতা, প্রাণো ব্রহ্মেতি ব্যজানাৎ। হান্তে প্রাণময় কোষ, প্রাণময় কোষর সালেদে আমার liver, pancreas, kidney, হাবিতা কাম করেরতা। তো তার পিছনে মনোময় কোষ, মনোময় কোষ, এতা পিয়সগ দেকি মানে লেয়ার আকিহান আমারতা। এতা গাড়ি পঞ্চকোষ, অন্নময় কোষ, প্রাণময় কোষ, মনোময় কোষ। তো মনোময় কোষর আমি ট্রিটমেন্ট দিয়ারতা যোগশাস্ত্রর মাঝে তৈত্তরীয় উপনিষদত মনোময় কোষর বর্ণনাহান দেনা আছে। তো মনোময় কোষত কিতা আছে? আমার ইচ্ছা আকাঙ্ক্ষা, গুড কর্ম, ব্যাড কর্ম, হাবিতা আছে। মনোময় কোষ আমারতা কাম করেরতাই পঞ্চ ইন্দ্রিয়, পঞ্চ জ্ঞানেন্দ্রিয়র কারণে। আমি যেতা দেখিয়ার ওতা মনেয়ার। আমার ইচ্ছা আকাঙ্ক্ষা আমারতা নাও কমের। তো আমি সুখপ্রাপ্তি দুঃখ নিবৃত্তি বুলের উপনিষদে বারো। আমি কুম্পেই সুখ মানে হারৌ পেইতাঙাই ভালো কথা দিয়ার। দুঃখ আমারতা না লাগে। হান্তে উপনিষদেও ওহানর সালেদে সায়েন্স টেকনোলজি হংকরেছে আমার আধ্যাত্মিক যেহান সায়েন্স টেকনোলজি, মানে কর্মকাণ্ড, জ্ঞানকাণ্ড। কর্মকাণ্ড ইলতাই সংহিতা ব্রাহ্মণ, জ্ঞানকাণ্ড ইলতাই অরণ্যক উপনিষদ আছে। তো বেদর চারিহান যেহান পার্ট আছে, ওহানরে আমি দুই ভাগ করিয়ার। ওহানেই আমারতা যোগশাস্ত্র science and technology বুলিয়ার। আমার আধ্যাত্মিকতা যেহান ইলতাই science technology of physical mental বুলিয়ার। আমার দেহা আগর বারো মনহানর যেহান সায়েন্স টেকনোলজি ইলতাই কর্মকাণ্ড এন্ড জ্ঞানকাণ্ড। তো ভগবদ্গীতাহান ইলতাই উপনিষদর জ্ঞানকাণ্ডর পার্ট আহান। এহানও উপনিষদর পার্ট আহান, বেদত্ত আছে এহান, ব্রহ্মবিদ্যা বুলিয়া মাততারা ভগবদ্গীতাহানরে। ব্রহ্মবিদ্যা মানে কি? ব্রহ্ম সত্যম জগৎ মিথ্যা, জীব ব্রহ্মৈব না অপর। তো ব্রহ্ম is the science of reality. সৎ যেগো মাতিয়ার আমি, সৎ চিৎ আনন্দ, ও ইলতাই ব্রহ্ম। তো ব্রহ্ম সত্য, the supreme reality, the science of reality, ও ইলতাই ব্রহ্ম। তা না মরে, আমি মরলেও ও কোনোদিন না মরে। আমার আত্মাগো যেগো আছে, এগো ইলতাই ব্রহ্ম। ওগো পরমাত্মার লগে গিয়া মিলন অরগা। তো পঞ্চকোষর মাঝে মনোময় কোষর সালেদে আমি হাব্বি নড়াই। মনোময় কোষর গজে ডিস্টারবেন্স অর, ওপে প্রাণময় কোষ যেগো, প্রাণময় কোষ ওগরে ডিস্টার্ব করে দের। কিসাদে ডিস্টার্ব করে বুললেতে, আমার নিংসাহান ফাস্ট পড়েরগা। আমি যে জাগাতে 18ত্ত 16 না লাগে, আমারতা মিনিটে নিংসাহান। নিংসাহান কারানি বারো লনা, ওহানরে এক লেহানি। তা আমারতা 16ত্ত 18 না লাগে। নিজে চেক করে পারিয়ার আমি। যদি 18ত্ত গজে অর আমার নিংসাহান দেন, উপেইত আমারতা প্রাণময় কোষ ডিস্টার্ব অর। প্রাণময় কোষ ডিস্টার্ব মানে আমারতা যে কোনো অঙ্গ আগর উপর গিয়া পড়তই হইপতা। Suppose pancreas week আছে, ঔগো ডায়াবেটিস অইতই। এসাদে আমার যোগশাস্ত্রত লেখা আছে। এহান যোগ বশিষ্ঠত যেবাকা বশিষ্ঠ মুনিয়ে শ্রীরামরে উপদেশ দিছিল, ঔহানলো আমারতারে যোগ থেরাপিহান করানি আছে। এতা হাবি সায়েন্টিফিক। মন এহান অইলে প্রাণ এহানও মানে ফাস্ট অ পরেরগা আমারতা। প্রাণ এহান ফাস্ট অইল হানতে আমি যেতা অক্সিজেন লইয়ার, অক্সিজেন এতা আমারতা হাজার হাজার লাখ লাখ সেল আছে আমার গারিগত। হানতে নিংশানি আমারতা শর্ট অইল হানতে আমার সেলে তাই অক্সিজেন নাও পার। ঔপেইত carbon die oxide যেতা আছে, change or, exchange or. ঔতা আমারতা গারিগর যেতা হমানি জিনিস আমি নিংশাহান কারিয়া বেলিয়ার ঔহান নাও অইতই। কারণ মিনিটে যদি 20 বা 25 কুরুম নিংশাহান কারিয়ার, ঔহানতে হ্যাপহাজার্ড ব্রিদিং বুলিয়া, fast breathing, speed breathing. Speed ব্রিদিংর মাঝে কিতা অর, আমারতা লাংস এগো কাম নাও করের হবা অয়া। যার ফলে psychosomatic disease, high BP, hypertension, diabetes, GID problem, asthma, এইবিলাক হাব্বি অর, এতা হাব্বি অর। তাৰপিছত বিজ্ঞানময় কোষ যেগো, বিজ্ঞানময় কোষ অইলতাই আমার বুদ্ধিহান। আমি বুদ্ধিহান অইলতাই আমি অন্যান্য প্রাণীত্ত আমি মনুষ্য শ্রেষ্ঠ কিতারকা। আমারতা বুদ্ধিহান আছে আর আমি অন্যান্য জীবত্ত আমি শ্রেষ্ঠ। আহার, ভয়, নিদ্রা, মৈথুনঞ্চ সামান্যত এতৎ পশুভি নরাণাম্। পশুরতা কিতা আছে? আহার, পশুয়ে খেইতারা, গুঞ্জিতারা। ভয়, তানুরতা ফিয়ার থার, ডরহান থার। নিদ্রা, তানু গুঞ্জিতারা। মৈথুনঞ্চ, প্রক্রিয়েশন, প্রক্রিয়েশন মানে বংশবৃদ্ধি করানি। এ চারিওহান জিনিস থার, কিন্তু আমার মনুষ্যর মাঝে কিহান এক্সট্রাঅর্ডিনারি অইলেও যেহান অইলতাই, বুদ্ধির্হি তেষাম অধিকো বিশেষঃ। তো বিজ্ঞানময় কোষ যেহান আমার, ঔপেইত বুদ্ধিহান কাম করের। যেগরতা ডায়াবেটিস আছে, উগই যেবাকা রসগোল্লা খেইতই, বিজ্ঞানময় কোষই মাততই, এ রসগোল্লা নাখেই, তোরতা ডায়াবেটিস আছেগো। কিন্তু বিজ্ঞানময় কোষ এগই হামেশা গাইড দিয়া যিতইগা। কিন্তু মনোময় কোষ যেগো এগই নাও হুনের। আচ্ছা, সুবল সিনহা, poor audio, high মাতে নুৱারুরি, অডিও এই নেটওয়ার্কর কারণে আছে পাউরি। হাই মে এতা প্রবলেম তে থার নাই। মাতে নুৱারুরি কিয়া অরহান। তো বিজ্ঞানময় কোষ অইলতাই হামেশা আমারে গাইড করেরগো। হামেশা নাগইহান করে। মি যেবাকা নাগই কাম আহান করতৌ, বিজ্ঞানময় কোষই মাততই, তি ঔহান নাও হবানিহান করলে। তো মনোময় কোষ দুহান হামেশা বাজে বাজে থাইতই। তি কিয়া খারাপ কাম এহান করলে তা বুলিয়া। তো ঔপেই মাইন্ড এগো পিউরিফাই, মাইন্ড এগো পবিত্র না অইতই। ঔহানলো আমার যোগশাস্ত্র পয়লাই অহিংসা, কোনো আগরে হিংসা করানি না লাগে। সত্যম বদ, সত্য কথাহান মাতানি। কিন্তু সত্য কথার মাঝেও আছে, যদি আগরে চিন্তা করতে গিয়া যদি মিছা কথা টটরানি লাগের, ঔহান অইলে আমি মিছা কথা টটরে কিত্তাও নেই। প্রাণ আহান বাঁচিতে গেলেগা মিছা কথা আহান টটরানি লাগে। কিন্তু সত্য কথা টটরিয়া যদি আমি অনেকগর ক্ষতি করিয়ার ঔহানেতে ঔহান সত্য কথা ঔহান না টটরানি থক। তাৰপিছত বিজ্ঞানময়, আনন্দময় কোষ যেগো, আনন্দময় কোষ বুলতে আনন্দাৎ এব খলু ইমানি ভূতানি জায়ন্তে, উপনিষদে মাতেরতা, তৈত্তরীয় উপনিষদ। আমি আনন্দর সালেদে আমি এ জীবন এহানাত জিংতা অয়া থায়ার। যেতা আমি দুঃখ আছে, ঔতা হাবি পাহুরিয়ার, because of আনন্দ। আনন্দর সালেদে আমি হাবি পাহুরিয়ার। আনন্দেন জাতানি জীবন্তি। তো আনন্দর মাঝে হাবি অয়া যারগা। আমি যেবাকা মেডিটেশন করিয়ার, ঔপেই আনন্দ স্থিতিত আমি যারগা। যে আনন্দ স্থিতিহান যেহান আহের, total silence, transcendent বুলিয়া মাততারা ইংলিশে, ঔপেই আমি পরমাত্মার লগত মিলন। সুপ্রিম রিয়েলিটির লগত আমারতা কানেকশন অনুভব অর। উহানেই নির্বাণ, সমাধি বুলিয়া মাতিয়ার। তো আনন্দময় কোষ আমি প্র্যাকটিস করানি। যেগো কর্মযোগ করতারা, যে কোনো কাম আহান আমি আনন্দ স্থিতিত করানি, যে কোনো কাম আহান। তো ভগবান শ্রীকৃষ্ণ মাতেরতাই, ন হি কশ্চিৎ ক্ষণমপি জাতু তিষ্ঠত্যকর্মকৃৎ। আমি সেকেন্ড আহানও কাম না করিয়া থানা নুয়ারিয়ার। যে কোনো second, every second we are doing work. তো উতারকা বুলিয়া আমি প্রত্যেক কামহান হবা হবা কাম উতা করানি লাগতই। যদি আমি হবা নেই কাম করিয়া কিতা অইতই, সংস্কার, সঞ্চিত কর্ম, সঞ্চিত কর্ম যেতা উতালো আমি সংস্কার আমারতা থাইতই। যে বর্তমানে সাইকোলজিত মাততারাতাই সাবকনসিয়াস মাইন্ডে উহান জমিয়া থাইতই। যেমন নেক্সট জন্মত যদি উহান না যারগা, আরাকউ জন্ম লনা লাগতই। তো এহানেই পঞ্চকোষ, অন্নময় কোষ, প্রাণময় কোষ, মনোময় কোষ, বিজ্ঞানময় কোষ, আনন্দময় কোষ। তো এহান পাঁচহানির মাঝে যদি মাইন্ড মনোময় কোষ, মনোময় কোষ এহান গীতার ষষ্ঠ অধ্যায়র লগে একদম কানেক্টেড। ষষ্ঠ অধ্যায়েও মাইন্ড কন্ট্রোলর গজে ভগবান শ্রীকৃষ্ণ টটরাসে। অন্নময় কোষ, মনোময় কোষ, প্রাণময় কোষ, সব ধরনের কোষকে ইন্দ্রিয় সংযম করে চালিত হয়। নিহারিকা দিদি, আমার তাইলতাই মাইন্ডগো মনোময় কোষ, মনোময় কোষ যদি কন্ট্রোল অর, হাব্বিতা ঠিক অর। আজিকালি হাব্বি স্ট্রেস টেনশন আয়া থাইতারা। যে কোনো আগত স্ট্রেস টেনশন আমার জীবনর পার্ট আহান বুলিয়া ধরে পারিয়ার। হানতে পার্ট আহান কিন্তু উহানে আমারে ওভার পাওয়ার করানি না লাগের, উহানে আমারে মানে আক্রমণ করানি না লাগের, উহানে আমি কন্ট্রোল করানি লাগতই। উতার সালেদে অন্নময় কোষ। তো যোগশাস্ত্রর মাঝে বেজান আছে প্র্যাকটিস। আমি অন্নময় কোষরকা আমি আসন, প্রাণায়াম, আসন, বারো ডায়েট বুলিয়া দিয়া সাত্ত্বিক, গীতাহানাতও মাতেছে সাত্ত্বিক আহার, তামসিক আহার, রাজসিক আহার। তো সাত্ত্বিক আহার আমি দিয়ার, পিওর রহনপিয়া না খানি বুলিয়ার। তারপরে ক্রিয়া বুলিয়া দিয়ার। ক্রিয়া মানে আমি পানি পিয়া বঙিয়ার, নাকদে পানি ডালিয়া অন্যগদে আহুল দিয়ার, বেলিয়ার। তো শঙ্খ প্রক্ষালন ক্রিয়া আছে। এতাই তাই অন্নময় কোষর কারণে। অন্নময় কোষ বুলতেই অন্ন আমি লনা লাগতই। অন্ন কি অন্ন? সাত্ত্বিক আহার, সাত্ত্বিক ফুড। তাৰপিছত মনোময় কোষর আমারতা কি প্র্যাকটিস আছে? প্রাণময় কোষরতা প্র্যাকটিস অইলতাই প্রাণায়াম। প্রাণায়াম আমি করানি লাগতই। তারপরে অন্নময় কোষর, মনোময় কোষর, প্রাণময় কোষরকা বুলিয়া আরাকউ আছে, যেমন মন্ত্র উচ্চারণ, প্রার্থনা, এতা হাবি আছে। তাৰপিছতে মনোময় কোষর কাৰণে, মনোময় কোষরকা বুলিয়া আমি মেডিটেশন, ধ্যান, তারপরে ভক্তি যোগা, ডেইলি আধা ঘন্টা ভজন টজন করানি, মানে মন এহান কন্ট্রোল অর। তারপরে বিজ্ঞানময় কোষ, বিজ্ঞানময় কোষরকা ইলতাই আমার শাস্ত্র, যোগশাস্ত্র, উপনিষদ, বেদর যেতা নলেজ, জ্ঞানকাণ্ড, কর্মকাণ্ড। জ্ঞানকাণ্ড ইলতাই টেকনোলজি, কর্মকাণ্ড ইলতাই, না, কর্মকাণ্ড ইলতাই টেকনোলজি, জ্ঞানকাণ্ড ইলতাই সায়েন্স। তার পিছে ইলতাই বিজ্ঞানময় কোষ, লেকচার হুনানি, সৎসঙ্গ হুনানি, কোনো আগই সৎসঙ্গ দের, উতা হুনানি। সৎসঙ্গ যেবাকা হুনিয়ার আমি, যে কোনো আগই যদি সৎসঙ্গ দের, উপেই খানি না খানি আহান আমি জিনিস আহান পেয়ার। আনন্দময় কোষ যেগো, আনন্দময় কোষরকা বুলিয়া আমি কর্মযোগা। কর্মযোগা করানি আনন্দ স্থিতিত। আনন্দ স্থিতি মানে কিতা? ফলর আশা না করানি। সর্বভূতে হিতে রতাঃ, welfare of the entire humanity আমি কাম করানি। ফলর আশা না করলেতে ফল যেহান আইতইহান, ভগবান শ্রীকৃষ্ণর প্রসাদহান বুলিয়া নেওয়া লাগতই। যে কোনো কাম করতে আমি স্বার্থহীন অইয়া করানি, নিষ্কাম কর্ম। তাত কোনো কামনা বাসনা না থানি, কোনো এক্সচেঞ্জ না থানি। এহান কাম করলে মি এহান পেইতৌ, উহান না থানি। তো কর্মযোগা ডেইলি যে কোনো ওই কর্মযোগা যে আনন্দহান কর্মযোগালো পালন করানি পারের। নিজর বিয়ানত উঠে আমি যেতা যেতা কাম করি, আনন্দ স্থিতিত করানি। উহানেই কর্মযোগা। তো ভক্তমণ্ডলী, ধ্যান দিয়া হুনানিকা বুলিয়া হাবিরে ধন্যবাদ। মোরতা সময়হান এপেই সমাপ্ত অইল। কোনো ভুল ত্রুটি থাইলে ক্ষমা করে দিবা। ধন্যবাদ হাবিরে, ধন্যবাদ জানাউরি।